replicated RNA partition system, we have seen this partition between your EPM and CREDEP and databases madhe partition system. If you see, if you go into this particular CREDP, in that particular partitions, మీకు సోర్స్ రిలేటెడ్ ఇన్ఫర్మేషన్ ఉంటుంది కానీ టార్గెట్ ఇన్ఫర్మేషన్ ఉండదు, ఎందుకంటే ఇదే టార్గెట్ కాబట్టి. సో సోర్స్ ఎక్స్పాండ్ చేస్తే ఐ బి ఏబుల్ టు సీ దట్ మై సిఆర్ఈడిపి రిప్లికేటెడ్ పార్టీషన్ హ్యాస్ బీన్ క్రియేటెడ్ విత్ ఈఎంపి డేటాబేస్ తో రిప్లికేటెడ్ పార్టీషన్ క్రియేట్ అయింది. ఎస్టర్డే వీ హావ్ క్రియేటెడ్ దిస్ పర్టికులర్ ట్రాన్స్పరెంట్ పార్టీషన్, లెట్ అస్ డిలీట్ దిస్ పార్టీషన్. అది సే ఎస్ అంటున్నాను, ఐ డిలీటెడ్ దట్ ట్రాన్స్పరెంట్ పార్టీషన్. So how we have created this particular replicated partition, and we have right clicked on this partition and we said create new partition. On them new partition and create chesin tarvata it asked for my source and target connections, source server alane target sb server gurinchi information vachindi. Ka rendu king application vachesi same applications, kaagapothe database vachi epm nunchi credp ane daniki kavali ani cheptaru. When we go into areas, we said that for FY12 you wanted to copy your data from your EPM data to your CREDP database. So the same thing we have seen yesterday with help of your Excel sheet. Partition on only database on the data matrame partition. So CREEPM ni connect chestunna deen minna. So my database name would be EPM in this, and in this the database name would be CREDP duplicate CREDP. So let me say retrieve. So I'm retrieving this information from my EPM database. EPM database lo if I take accounts, I'll take actuals into consideration, I'll say keep only, and FY13 keep only, sorry FY12 kada ikkada, I'll say SBase keep only, and apart from that entities lo I'll say Hyderabad keep only. మనం పార్టీషన్ క్రియేట్ చేసింది వీటి మధ్య. సో ఐ టేక్ దిస్ పర్టికులర్ మానిటర్స్ కీప్ ఓన్లీ, అండ్ ఇన్ అకౌంట్స్ లెట్ మీ టేక్ దిస్ పర్టికులర్ రెవెన్యూ అకౌంట్స్. అండ్ ఆఫ్టర్ దిస్ ఇన్ పీరియడ్స్ వీ హావ్ టేకెన్ ఆల్ దిస్ థింగ్స్. సో సో ఇదే కాంబినేషన్ ని వాట్ ఐ డూ ఇస్ ఐ రిట్రీవ్ ఫ్రమ్ మై సిఆర్ఈడిపి డేటా. సో ఐ కనెక్ట్ టు CREDP. Your data has been updated from your EPM database. So EPM database lo if I make this as 1000, I'll say SBase lock and I'll say send antano. Kaagapothe ee particular data, this will not get automatically updated into my CREDP because the type of partition that I'm using is replicated partition use chestunnanu kabatti. When we are using this replicated partition, you cannot automatically expect data to be updated into your CREDP. So daniki manam em cheyali, you have to go onto this particular database and say replicate data from source or lekapothe replicate data to target or ani cheppali. Ante em cheyukunna gaani మీ సోర్స్ నుంచి టార్గెట్ ఇన్ఫర్మేషన్ వస్తుంది అంతే. అలా రిప్లికేట్ డేటా అప్డేట్ ఆల్ సెల్స్ అంటాం. అలా ఓకే రిప్లికేషన్ కంప్లీటెడ్ సక్సెస్ఫుల్లీ అనేది. నౌ ఇఫ్ ఐ సే రిట్రీవ్ ఇన్ టు సిఆర్ఈడిపి, దిస్ 800 షుడ్ చేంజ్ టు 1000. ఇఫ్ ఐ సే రిట్రీవ్, దిస్ ఇస్ బికమింగ్ 1000. అండ్ అట్ ది సేమ్ టైం మీరు జనవరి ఫిబ్రవరి మార్చ్ మూడింటిని మ్యాప్ చేశారు కాబట్టి ఈవెన్ యువర్ 1000 ఈస్ గెటింగ్ లూప్. అంటే ఇక్కడ మీరు ఏదైనా ఇన్ఫర్మేషన్ అప్డేట్ చేసినా కానీ ఏమవుతుంది, it will get overwritten whenever you do a database replicate. And always your data should be updated into EPM, then only it has to be fetched into your CREDP. Now we are going to create a next partition which is called as CREDP. But what partition we are going to create is, we are going to create for the same combinations, but I am going to create it for financial year 13 ane daniki create chestunna. Okay, so 12 badulu deni connect chestunnam 13 అనే దానికి మ్యాపింగ్ చేస్తున్నాం. అంటే FY13 అంటే రిట్రీవ్. సో ఇఫ్ ఐ సే రిట్రీవ్, దిస్ ఇస్ ద డేటా దట్ ఈస్ ప్రజెంట్ ఇన్ మై FY13 ఇయర్. సో నేను ఇప్పుడు కొత్తగా మ్యాపింగ్ ఏం చేయాలి, FY13 కి మ్యాప్ చేయాలి. బట్ వాట్ పార్టీషన్ ఐఎమ్ గోయింగ్ టు యూజ్ అంటే ఐఎమ్ గోయింగ్ టు యూజ్ ట్రాన్స్పరెంట్ పార్టీషన్ రాదర్ దాన్ యూజింగ్ రిప్లికేటెడ్ పార్టీషన్. సో రైట్ క్లిక్ ఆన్ యువర్
partitions and say create new partition and chepande. In that I'm going to select transparent partition and select chestunnanu. I'll go into connections. CRE EPM ane database nunchi ye database ki connect kavali? CRE DP ane database ki connect kavali. కానీ ఈ ఏరియాస్ నేను మళ్ళీ అన్ని సెలక్షన్స్ చేయడం కన్నా ఐ కెన్ ఆల్సో డూ వన్ థింగ్, వాట్ ఐ కెన్ డూ, నా రెప్లికేటెడ్ ని ఓపెన్ చేసి దాని నుంచి తీసుకురావచ్చు. బట్ లెట్ అస్ డూ ఇట్ అగైన్. సో ఐ సెలెక్ట్ యూజ్ మెంబర్ సెలక్షన్ అంటాను. వెన్ ఐ డబుల్ క్లిక్ ఆన్ దిస్ ఇట్ విల్ సే విచ్ ఆల్ అకౌంట్స్ ఐ వాంట్. ఐ వాంట్ డిసెండెంట్స్ ఆఫ్ రెవెన్యూ. సో నాకు డిసెండెంట్స్ ఆఫ్ రెవెన్యూ కావాలి అంటే ఐ కెన్ సెలెక్ట్ దిస్ మెంబర్ అండ్ రైట్ క్లిక్ ఆన్ ఇట్ అండ్ ఐ సే డిసెండెంట్స్, యాడ్ ఆల్ డిసెండెంట్స్ ఆఫ్ యువర్ రెవెన్యూ. And apart from that, what you want? Year total load, descendants of year, quarter one. So I'll say add all descendants of quarter one. Now coming to product, which product you wanted to map? I wanted to map monitor. So I'll say add and done. Next, coming to your entities, which entity you wanted to have access? So Hyderabad kavali, I'll say Hyderabad. And apart from that, coming to year, which year you wanted? FY13 kavali, kavati take it to your right hand side. సినారియోకి వచ్చేసరికి యాక్చువల్ కావాలి. సే ఓకే. సో నౌ వాట్ ఐల్ డూ, ఐల్ సే ఇట్ యాస్ యూజ్ ఇన్లైన్ ఎడిటింగ్. ఐ కంట్రోల్ ఏ కంట్రోల్ సి అంటాను. ఐల్ కమ్ టు ద టార్గెట్ అండ్ ఐల్ పేస్ట్ ఇట్ ఓవర్ హియర్ అండ్ సెలెక్ట్ దిస్. ఐల్ చెక్ షో సెల్ కౌంట్ అంటాను. 15 సెల్స్ ఆర్ మ్యాప్ అండ్ హియర్ ఆల్సో 15 సెల్స్ ఆర్ మ్యాప్. అంటే ఈక్వల్ నంబర్ ఆఫ్ సెల్స్ మ్యాప్ అవ్వాలి, దెన్ ఓన్లీ యువర్ పార్టిషన్ ఇస్ గోయింగ్ టు వర్క్. లెట్ అస్ సే వ్యాలిడేట్. ఇట్ సేస్ వ్యాలిడేషన్ వాజ్ సక్సెస్ఫుల్. నేను ఆల్రెడీ FY12 అనే దాని మీద రిప్లికేటెడ్ పార్టీషన్ క్రియేట్ చేశాను. మళ్ళీ FY12 మీద ట్రాన్స్పరెంట్ పార్టీషన్ క్రియేట్ చేస్తే యువర్ పార్టీషన్ విల్ నాట్ వర్క్ బికాస్ యువర్ పార్టీషన్స్ ఆర్ ఓవర్ ల్యాపింగ్ అంటుంది. సో యూ కెనాట్ క్రియేట్ ఎ పార్టీషన్ ఆన్ సేమ్ కాంబినేషన్స్, టూ డిఫరెంట్ టైప్స్ ఆఫ్ పార్టీషన్స్ ఆన్ సేమ్ కాంబినేషన్స్. క్లియర్? నౌ లెట్ మీ సే సేమ్. సో మై పార్టీషన్ గాట్ క్రియేటెడ్. నౌ ఇఫ్ యూ సీ, you have something called as transparent partition also got created under your target information and source information. So meeku ippudu transparent anedi gani create ayyadu. Now what I'll do is I'll come into this. This is my EMP database. If I say retrieve, I have my information as is. If I go to CREDP and if I say retrieve, you see your data is automatically getting updated into your CREDP and a database like automatically updated. What is the difference that we see between your replicated partition and transparent partition? And there, replicated low, you have to go and refresh your data from source to target. But in transparent, your data that is present in source is automatically getting updated into your target. And what was the thing that was not happening with your replicated? And there, whenever you update information into target, that will not update into your source. Replicated now. Now let us check the same thing. This is my target. In target, I am going to update something called as 1000. I'll say S base lock antano. I'll say S base send antano. I'll say retrieve antano. I am having the same number. Now I am coming to source and I'll say S base retrieve antano. So whenever you are updating your information into target, that is also getting updated into your source. Say for example, if I update information into source. So I have 1000. If I come to CREDP and if I say retrieve, my target is also getting updated. And it is very much transparent. మీరు ఎక్కడ కావాలంటే అక్కడ అప్డేట్ చేసుకోవచ్చు. ఐఎమ్ వెరీ మచ్ ట్రాన్స్పరెంట్. నాలో ఉన్న విషయాలన్నీ మీకు తెలుసు. సో దాన్ని ఇంగ్లీష్లో ఏమంటారు, నిజస్వరూపం అని మనం తెలుగులో అంటే, దిస్ ఇస్ మచ్ ట్రాన్స్పరెంట్ అని ఇంగ్లీష్లో అంటాం మోస్ట్ ఆఫ్ ద టైమ్. Wherever you want, you can input this particular data. So in which situations I'll be using transparent and in which situations I'll be using replicated partition. And say for example, my data will get updated only twice in my S-based database. Okay, S-based database undi dantlo rendu saarlu maatrame update avutundi. Morning 6:30 ki okasari, evening 6:30 ki okasari update avutundi. So mee data enni saarlu transfer aithe chalu? 2 times transfer aithe chalu. Every time it need not transfer your data from this database to that database. In that case, you'll be going for a replicated partition. Em avutundi, mee data update ayinappudu automatic ga ee replicated partition gaane refresh chestaru, so that your source data, effective data, will also be moved into your target database.
సో ఆ కేసులో అయితే రిప్లికేటెడ్ పార్టీషన్ యూజ్ చేస్తాం. ట్రాన్స్పరెంట్ పార్టీషన్ ఎప్పుడు యూజ్ చేస్తామంటే, సే ఫర్ ఎగ్జాంపుల్ దేర్ ఆర్ యుఎస్ యూజర్స్ అండ్ ఇండియన్ యూజర్స్, సో అందరూ ఒకటే సర్వర్ కనెక్ట్ అయి పనిచేస్తుంటే ఏమవుతుంది, యువర్ సర్వర్ మైట్ హ్యావ్ పర్ఫార్మెన్స్ ఇష్యూస్. సో ఫర్ దట్ వాట్ వీ విల్ డూ ఇస్ విల్ క్రియేట్ టూ డిఫరెంట్ సర్వర్స్, ఇండియన్స్కి ఒక సర్వర్, యుఎస్ యూజర్స్కి ఒక సర్వర్ని క్రియేట్ చేస్తాం. ఇండియన్ యూజర్స్ అందరూ ఇండియన్ సర్వర్లో అప్డేట్ చేస్తారు, యుఎస్ యూజర్స్ అందరూ ఎక్కడ అప్డేట్ చేస్తారు, యుఎస్ సర్వర్లో అప్డేట్ చేస్తారు, బట్ డేటా విల్ బి అప్డేటెడ్ ఇన్ టు బోత్ ద సర్వర్స్. సో బోత్ ద యూజర్స్ హ్యావ్ ట్రాన్స్పరెన్సీ ఇన్ దర్ డేటా అండ్ అట్ ది సేమ్ టైమ్ దే హ్యావ్ ద సేమ్ ఫంక్షనాలిటీ అండ్ అట్ ది సేమ్ టైమ్ దేర్ హ్యావ్ గుడ్ పర్ఫార్మెన్స్ ఆల్సో. ఈ కేసులో మనం ట్రాన్స్పరెంట్ పార్టీషన్కి వెళ్తాం. క్లియర్ ట్రాన్స్పరెంట్ పార్టీషన్. బట్ సే ఫర్ ఎగ్జాంపుల్ నేను 100 GB ఆఫ్ డేటా ఇవే కాంబినేషన్స్లో అప్డేట్ చేశాను. If I am updating 100 GB of data into this particular combinations, what is going to happen? Whenever I retrieve the same information in this particular Excel sheet, a 100 GB of data, ekkada update avali in the target database also update kavali. Ante, say for example, if I ask you to download a movie, and say for download avutundi oka in case 50 Mbps speed, how much time it will take? 1 GB of data, hardly it will take like 3-4 minutes. Ante 100 GB ఆఫ్ డేటా మీ నెట్వర్క్ ద్వారా ట్రాన్స్ఫర్ కావాలంటే ఈవెన్ విత్ 50 MBPS ఆర్ 100 MBPS ఇట్లా ఆబ్వియస్లీ టేక్ సమ్వేర్ అరౌండ్ 15 to 20 minutes, విచ్ ఈస్ నాట్ ఎక్స్పెక్టెడ్. సో ఫర్ దట్ మోస్ట్ ఆఫ్ ద టైమ్ వెన్ యూ ఆర్ అప్డేటింగ్ బల్క్ అమౌంట్ ఆఫ్ డేటా ఆర్ ఇన్ సచ్ సిచ్యువేషన్స్ విల్ నాట్ గో ఫర్ ట్రాన్స్పరెంట్ పార్టీషన్, రాదర్ విల్ గో ఫర్ రిప్లికేటెడ్ పార్టీషన్ ఓన్లీ. అండ్ బెస్ట్ సిచ్యువేషన్ వేర్ ఐ కెన్ యూజ్ ఏ ట్రాన్స్పరెంట్ పార్టీషన్ అంటే వెన్ యూ హ్యావ్ హ్యూజ్ నెంబర్ ఆఫ్ sparse dimensions or huge sparse dimensions, then you can go for transparent partition. Okay, these are the types of partitions we can discuss about. Linked partition chapter gani, and most of the time I didn't practically work on this linked partition. Linked partition ద్వారా ఏం చేస్తాం అంటే ఒక సెల్ లో నుంచి ఇంకొక డేటాబేస్ లోకి ఎంటర్ అయిపోవచ్చు. ఫ్రమ్ వన్ పర్టికులర్ సెల్ you can enter into another database, but practically I didn't see how to use it or I didn't know how to use it, so mostly we are not going to discuss about linked partition. Mimmalni real time lo question adigithe most of the time we will never go for linked partition. Say them that I have used replicated partition and transparent partition ancha. Okay, so inkoka problem entante with your transparent partition, say for example your source application is in stop mode. నేనేం చేశాను, నా సోర్స్ అప్లికేషన్ని స్టాప్ చేశాను అండ్ ఐఎమ్ రిట్రీవింగ్ ఇన్ మై సిఆర్ఈడిపి. ఇఫ్ ఐ సే రిట్రీవ్, ఇట్ థ్రోస్ ఎ వార్నింగ్ సేయింగ్ దట్ డస్ నాట్ ఎగ్జిస్ట్ ఇన్ కరెంట్ అప్లికేషన్. ఈ పర్టికులర్ డేటా ఎక్కడి నుంచి తీసుకొస్తుంది? ఈఎంపి నుంచి తీసుకొని వస్తుంది, కానీ ఆ ఈఎంపి అనే డేటాబేస్ లేదు కాబట్టి వాట్ ఇట్ ఇస్ గోయింగ్ టు సే, ఇట్ ఇస్ సేయింగ్ దట్ దిస్ పర్టికులర్ డేటాబేస్ కెన్ నాట్ బి రిట్రీవ్డ్ అంటుంది. అదే రిప్లికేటెడ్ అనుకోండి, ఇఫ్ ఐ సెలెక్ట్ దిస్ ఓన్లీ దిస్ కాంబినేషన్ ఇఫ్ ఐ సే రిట్రీవ్, రిట్రీవ్ అయిపోతుంది. ఎందుకు అంటే రిప్లికేటెడ్ అప్లికేషన్లో అక్కడ ఉన్న డేటాని ఇక్కడ ట్రాన్స్ఫర్ చేసేసి ఆ పార్టీషన్ క్లోజ్ అయిపోతుంది. అప్పుడు మీరు ఎప్పుడైతే రిఫ్రెష్ చేస్తారో అప్పుడే ఆ పర్టికులర్ వాల్స్ ఓపెన్ అయ్యి అందులో నుంచి ఇన్ఫర్మేషన్ దీంట్లోకి వస్తుంది. అది తీసుకున్నాం అనుకోండి, ఎవ్రీ టైమ్ యువర్ వాల్ ఈస్ గెటింగ్ కనెక్టెడ్ విత్ ఈచ్ అండ్ ఎవ్రీ అప్లికేషన్. మీరు క్రియేట్ చేసిన పార్టీషన్స్ మొత్తం అన్నింటితోనూ మాట్లాడుతూ ఉంటుంది ఎవ్రీ టైమ్. సో ఫర్ దట్ వెన్ ఎవర్ యువర్ సోర్స్ అప్లికేషన్ ఈజ్ ఇన్ స్టాప్ మోడ్, యూ కెనాట్ రిట్రీవ్ డేటా ఫ్రమ్ యర్ టార్గెట్ డేటాబేస్. సో దిస్ ఇస్ వన్ మోర్ డిసడ్వాంటేజ్ విత్ యువర్ ట్రాన్స్పరెంట్ పార్టీషన్. బోత్ అప్లికేషన్స్ షుడ్ బి ఇన్ స్టార్ట్. ఇది స్టార్ట్ చేస్తే దెన్ యువర్ రిట్రీవల్ విల్ స్టార్ట్, దెర్ వోంట్ బి ఎన్ ఇష్యూ. దిస్ ఇస్ అన్ ఇష్యూ విత్ యువర్ ట్రాన్స్పరెంట్ పార్టీషన్. ఇవి కాకుండా వెన్ ఎవర్ యు ఆర్ క్రియేటింగ్ ఎ పార్టీషన్, మేక్ ష్యూర్ దట్ యువర్ పార్టీషన్ షుడ్ నాట్ కంటైన్ ఎనీ డైనమిక్ క్యాల్క్ మెంబర్స్, లేబుల్ ఓన్లీ మెంబర్స్ ఆర్ షేర్డ్ మెంబర్స్. ఎందుకు ఇవి ఉండవు కూడా చెప్పండి? బికాస్ యు ఆర్ హ్యావింగ్ ద సేమ్ హైరార్కీ. వాట్ ఈస్ ద నీడ్ ఇన్ పార్టీషనింగ్ ఏ షేర్డ్ మెంబర్? షేర్డ్ మెంబర్కి లాక్ అండ్ సెండ్ చేయలేం కదా, అలానే లేబుల్ ఓన్లీ మెంబర్ మీద కానీ మనం చేయలేం. బట్ ఫ్యాక్ట్ ఈస్ యూ కెన్ లాక్ అండ్ సెండ్ ఇన్ టు యువర్ చిల్డ్రన్స్ డేటా. కాకపోతే ఈ పర్టికులర్ పార్టీషన్ రాసేటప్పుడు ఈ పర్టికులర్ కాంబినేషన్స్లో మేక్ ష్యూర్ దట్ యు ఆర్ నాట్ యూజింగ్ ఎనీ షేర్డ్ మెంబర్స్ విత్ దిస్ పర్టికులర్ కాంబినేషన్. కావాలంటే యూ కెన్ యాడ్ వన్ షేర్డ్ మెంబర్ ఇన్ దిస్ అండ్ చెక్ ఇట్. సో అన్నీ ఉన్నాయి, లెట్ మీ డూ సంథింగ్ ఫర్ దస్ దీని. సో కాస్ట్ కాదు, ప్రాఫిట్ పర్సంటేజ్. దిస్ ఇస్ ఎ ఫార్ములా బేస్డ్ మెంబర్ అండ్ సే ఓకే. అండ్ కమింగ్ టు దిస్ అండ్ సే ప్రాఫిట్ పర్సంటేజ్.
जैसे वैलिडेट, ओ वैलिडेट है क्या, मेंबर फॉर्म लो में वैलिडेट आएंगे, मोस्टली डायनामिक कैल्क मेंबर्स में भी वैलिडेट अवद्दु. सो मोस्ट ऑफ द टाइम यू शुड नॉट बी यूजिंग डायनामिक कैल्क एंड शेयर्ड मेंबर्स ने वर्चुअल मेंबर्स ने यूज చేయకుండా చూడాలి. ओके सो दिस इज समथिंग अबाउट योर पार्टीशन. सो पार्टीशन वाला बैक एंड लो एमएनए फाइल क्रिएट అవుతుంది, డిడిబి అనే ఫైల్ క్రియేట్ అవుతుంది. So you have a file by name called as DDB and a file created. With any partitions created just now, all the information will be written into this particular DDB. So with this, we have completed your outline, linked partitions, linked report objects, and partitions. The next thing that we need to discuss is right-click on this database. In this, we have talked about your calculation scripts. We have talked about your rule files. We have something called as report scripts. Then, if you this particular SPSS database, which I want to generate a report script out of this particular database. Report and aim are nothing but pages, rows, columns. So, if I want to write a report script and say create report script, and your report script will open. Again, this report script is some kind of లాంగ్వేజ్. మీరు మళ్ళీ ఒక లాంగ్వేజ్ రాయాల్సి వస్తుంది, కానీ రిపోర్ట్ స్క్రిప్ట్స్ రాయడం దే ఆర్ వెరీ మచ్ ఈజీ. టు రైట్ ఎ రిపోర్ట్ స్క్రిప్ట్ యూ కెన్ టేక్ హెల్ప్ ఆఫ్ క్వైరీ డిజైనర్ ఇన్ దిస్. దెర్ ఇస్ సంథింగ్ కాల్డ్ అస్ క్వైరీ డిజైనర్. సో టు టేక్ దిస్ పర్టికులర్ క్వైరీ డిజైనర్ ఇంటూ కన్సిడరేషన్, విత్ హెల్ప్ ఆఫ్ క్వైరీ డిజైనర్ వీ కెన్ రైట్ ఆల్ ఆర్ రిపోర్ట్స్. అనేబుల్ టు క్రియేట్ అన్ ఇన్స్టెన్స్ ఫర్ ఎస్పీఎస్ క్వైరీ డిజైనర్. నాకు తెలిసి ఈ ఇన్స్టెన్స్లో ప్రాబ్లం ఉంది. లెట్ మీ స్టార్ట్. మనం హైపీరియన్ స్మార్ట్ వ్యూతో స్టార్ట్ చేసి చూద్దాం. క్వైరీ డిజైనర్ వర్క్ అవుతుంది. సో క్వైరీ డిజైనర్తో రిపోర్ట్ స్క్రిప్ట్స్ రాయడం దేట్ ఈజీ అన్నమాట. మీరు అక్కడికి వెళ్ళి కోడ్ కానీ రాయాల్సిన అవసరం ఉండదు, ఆటోమేటిక్లీ ఇట్ క్రియేట్ యువర్ రిపోర్ట్ స్క్రిప్ట్. లేకపోతే మాన్యువల్గా కానీ మనం రిపోర్ట్ స్క్రిప్ట్ రాయొచ్చు. రిపోర్ట్ స్క్రిప్ట్ రాయాలంటే మళ్ళీ దాంట్లో కమాండ్స్ నేర్చుకోవాల్సి వస్తుంది. సో కమాండ్స్ నేర్చుకోకుండా యూ కెన్ రైట్ ఎ రిపోర్ట్ స్క్రిప్ట్. సో లెట్ సీ. టు జనరేట్ రిపోర్ట్స్ అవుట్ ఆఫ్ యువర్ ఎస్బీఎస్ డేటాబేస్. ఒక డేటాబేస్ నుంచి రిపోర్ట్ జనరేట్ చేయాలంటే మనకి ఏం కావాలి? యూ నీడ్ ఎ రిపోర్ట్ స్క్రిప్ట్, రైట్? ఎస్బీఎస్ డేటాబేస్ నుంచి రిపోర్ట్స్ కావాలంటే, బికాస్ ఇట్ ఈస్ ఎ మల్టీ డైమెన్షనల్ డేటాబేస్, మనం ఫస్ట్ క్లాస్లో చెప్పుకున్న ఇన్ఫర్మేషన్ ఏంటి అంటే, బికాస్ ఇట్ ఈస్ ఎ మల్టీ డైమెన్షనల్ డేటాబేస్, వీ వుడ్ రిక్వైర్ ఎ రిపోర్ట్ స్క్రిప్ట్ టు ఎక్స్ట్రాక్ట్ దిస్ మల్టీ డైమెన్షనల్ ఇన్ఫర్మేషన్ ఫ్రమ్ యువర్ ఎస్బీఎస్ డేటాబేస్. Let me try to start working with this particular Hyperion SmartView data source manager. Let us go into this.
We are trying to write a report script. So with help of report script, you can extract reports out of your SBS database. So I think this is not going to work. ఈ పర్టికులర్ ఇన్స్టెన్స్ లో క్వైరీ డిజైనర్ వర్క్ చేసేటట్టు లేదు. లెట్ మీ డూ వన్ వాట్ ఐ కెన్ డూ సి డ్రైవ్ లోకి వెళ్ళి I'm getting it into a different instance. Sorry, permissions change. Okay, let us try to write it. Query design of the Dwara report scripts. E particular instance of work, we'll take host and we'll try to work on that particular script. But let us see how to write a query report script in this particular CRE EMP database. So, okay, report lo em untayi anna? Pages untayi, rows untayi, columns untayi. Mee calculation scripts lo ela aithe @ tho start aithayo, report script lo always your command, your functions will start with లెస్ దాన్ అనే ఫంక్షన్ తో స్టార్ట్ అవుతాయి. ఆల్వేస్ లెస్ దాన్ సింపుల్ తో మీ ఫంక్షన్స్ అన్ని స్టార్ట్ అవుతాయి. సో ఐ వాంట్ సంథింగ్ కాల్డ్ అస్ పేజెస్. సో వాట్ ఐ డూ ఇస్ ఈ అనే లెటర్ టైప్ చేయగానే విల్ టేక్ మీ టు మై పేజెస్. సో వాట్ ఆల్ డైమెన్షన్స్ యూ వాంట్ ఇన్ యువర్ పేజెస్ అనే క్వశ్చన్ అడుగుతుంది. ఐ వాంటెడ్ పేజెస్ లో సే ఐ వాంటెడ్ మై ఇయర్స్ టు బీ రిప్రజెంటెడ్ ఇన్ మై పేజెస్. నాకు పేజ్ లో ఏం కావాలి? ఒక్కొక్క పేజ్ లో ఒక్కొక్క ఇయర్ రిలేటెడ్ ఇన్ఫర్మేషన్ కావాలి. సో వాట్ ఆల్ ఇయర్స్ యూ వాంట్ ఇన్ దిస్ పర్టికులర్ పేజ్ అంటే I want FY11, FY12, FY11, and FY12. I also want FY13. These are the years that I want in my report. So pages and a heading in the I'm writing FY11, FY12, and FY13. Next thing is I want rows. So R and type cheyangane rows ostayi. So select your rows. What all dimensions you want in your rows? So from rows point of view, I want accounts. I also want periods. I also want products, comma. I also want entities in this. So what all accounts you want in your accounts? And say I want members from revenue. So you can say insert, and you can say insert, and you can say, so these are the accounts that I want from my revenue. Alane periods nunchi evem kavalante jan kavali, feb kavali, alane march kavali. Apart from that, what all products you want ante products vachesi I wanted say desktop monitors okate kavali. So let me take my products into consideration. Computer selectively select your monitors and say insert. And apart from this, from entities, which all entities you wanted? And I wanted only Andhra Pradesh or Hyderabad. So insert. So this is how you can select all your rows. So what is left? Only scenario is left. Scenario, say I want to keep my pages, I pinai, rows, I pinai, columns. Lo, I wanted my scenarios. So
columns select chesi what all dimensions you want ayante I wanted scenarios in my columns so what all scenarios you want ante I want actual budget and forecast so these are the members these are the members from scenario I want so ivanni rasin tarvata na report script generate kavali ante I should be giving a bank character at the last. Exclamation mark character is there. You can. And at the end, it is the end of your report script. Start generating your report script at this point of time. Let us check the syntax. So it says syntax check was successful. Save this report script. So your calculation scripts are saved with an extension called as REP, sorry, CSE, and your report scripts are saved with an extension called as. REP అనే ఎక్స్టెన్షన్ తో సేవ్ అవుతాయి యాక్చువల్ వర్సెస్ బడ్ అంటున్నాం అయితే ఓకే విత్ దిస్ మై రిపోర్ట్ స్క్రిప్ట్ ఈస్ జనరేటెడ్ నౌ ఇఫ్ ఐ వాంట్ టు ఎగ్జిక్యూట్ ఇట్ ఇట్ ఇస్ జస్ట్ లైక్ యువర్ క్యాలిక్యులేషన్ స్క్రిప్ట్ ఇఫ్ యూ వాంట్ యూ కెన్ ఎగ్జిక్యూట్ ఇట్ ఇక్కడ చూస్తే కన్సోల్ అంటే ఇక్కడే కనిపించేటట్టు రాయొచ్చు లేకపోతే యూ కెన్ ఆల్సో జనరేట్ ఎ ఫైల్ అవుట్ ఆఫ్ సో వేర్ డు ఐ వాంట్ దిస్ పర్టికులర్ ఫైల్ అంటే ఐ వాంట్ దిస్ ఫైల్ ఇన్ మై D directory and in this I want it to be in my CRE and in this I want the information to be written into this particular file by name called as ACT versus budget dot txt and instead of RPT I'll say text RPT I'll say okay so this is where your report script executed File is going to be saved. Let me say okay. When I click on okay, it will generate a report script. So this is the report that I can look at. So the particular reports to say. So this is FY11, this is FY12, and this is your FY13. Okoka page lo okoka information vachindi. Alani you have all your information in rows. Revenue 01, January, February, March ichesindi. Alani VE monitors ichindi. Alani Hyderabad related information. So based on this. You can write your report scripts. కానీ మనం ఇక్కడ ఏం చేస్తున్నాము అంటే యు ఆర్ రైటింగ్ యువర్ రిపోర్ట్ స్క్రిప్ట్ మాన్యువల్లీ కానీ ఎక్సెల్ షీట్ లో ఉన్న ఈ క్వైరీ డిజైనర్ అనేది యూజ్ చేస్తే యూ నీడ్ నాట్ రైట్ దిస్ పర్టికులర్ క్వైరీస్ ఇట్ విల్ ఆటోమేటిక్లీ జనరేట్ దిస్ పర్టికులర్ రిపోర్ట్ స్క్రిప్ట్ అది కావాలంటే వేరే ఇన్స్టెన్స్ లో చూద్దాము ఫస్ట్ లేటెస్ట్ ట్రై టు కంప్లీట్ దిస్ పర్టికులర్ రిపోర్ట్ స్క్రిప్ట్ ఓకే సో మోస్ట్ ఆఫ్ ద టైమ్ రిపోర్ట్ అంటే ఏముంటుంది పేజెస్ అలానే రోస్ కాలమ్స్ మాత్రమే ఉంటుంది కాకపోతే మీకు ఇక్కడ వచ్చే క్వశ్చన్ ఏమొస్తుందంటే ఇఫ్ ఐ వాంట్ టు సెలెక్ట్ డిసెండెంట్స్ ఆఫ్ రెవెన్యూ సో డిసెండెంట్స్ ఆఫ్ రెవెన్యూ సెలెక్ట్ చేయాలంటే యూ హ్యావ్ ఎ ఫంక్షన్ ఇక్కడ ఫంక్షన్స్ అన్ని దేంతో స్టార్ట్ అవుతాయి విత్ లెస్ దాన్ సింబల్ అండ్ యూ కెన్ సే డి అని టైప్ చేయగానే డిసెండెంట్స్ డిసెండెంట్స్ ఆఫ్ విచ్ మెంబర్ యూ వాంట్ టు టేక్ సో డిసెండెంట్స్ ఆఫ్ మై రెవెన్యూస్ అగైన్ యూ హ్యావ్ చిల్డ్రన్స్ ఆఫ్ ఆన్సిస్టర్స్ ఆఫ్ సిబ్లింగ్స్ ఆఫ్ ఐ డిసెండెంట్స్ ఆఫ్ ఎవ్రీథింగ్ ఈజ్ దేర్ అగైన్ ప్రతిదీ ప్రతి క్యాలిక్యులేషన్ ఫంక్షన్ ఇక్కడ వస్తుంది కాకపోతే దేంతో వస్తుంది లెస్ దాన్ సింపుల్ రాదర్ దాన్ గోయింగ్ విత్ అర్త్ రేట్స్ సో ఇవన్నీ రాయడం నాకు ఇంట్రెస్ట్ లేదు సో ఇన్స్టెడ్ ఆఫ్ రైటింగ్ దిస్ వాట్ ఐ రైట్ దెమ్ విత్ హెల్ప్ ఆఫ్ క్వైరీ డిజైనర్ సో క్వైరీ డిజైనర్ అనేది యూజ్ చేసేది ఎలా యూజ్ చేయాలనేది చూపిస్తాను ఓకే సో ఐమ్ సేవింగ్ దిస్ సో విత్ దిస్ యువర్ రిపోర్ట్ స్క్రిప్ట్ ఈస్ డన్ సో వాట్ ఈస్ లెఫ్ట్ ఓన్లీ యర్ security and maxels and asos security ఒకటి maxels ఒకటి aso ఒకటి అలానే ఇంపార్టెంట్ మైగ్రేషన్స్ అనేది ఒకటి when we want to talk about security before 9 version 9 version కంటే ముందుటి వరకు your sbs was a scandal was a application which had its own security within it ఈ sbs అనే దానికి security అనేది ఎక్కడ డిఫైన్ చేసేవాళ్ళంటే they used to define అండర్ దిస్ పర్టికులర్ కాన్సెప్ట్ కాల్డ్ అస్ సెక్యూరిటీ అనే దానికి ఈ యూజర్స్ అనే దగ్గర గ్రూప్స్ డిఫైన్ చేసేవాళ్ళు ఇఫ్ యూ రైట్ క్లిక్ ఆన్ దిస్ యూజర్స్ యూ హ్యావ్ ఎన్ ఆప్షన్ కాల్డ్ అస్ క్రియేట్ యూజర్స్ అనే ఆప్షన్ వస్తుంది ఓకే బట్ ఫ్రమ్ యువర్ 9 వర్షన్ ఆన్వర్డ్స్ ఈ క్రియేట్ యూజర్ అనేది డిసేబుల్ అయిపోతుంది బట్ స్టిల్ వీఆర్ సీయింగ్ దిస్ పర్టికులర్ క్రియేట్ యూజర్స్ అనేది కనిపిస్తుంది ఎందుకు కనిపిస్తుంది అంటే స్టిల్ దిస్ ఇస్ ఇన్ స్టాండ్ అలోన్ మోడ్ యూ కెన్ కన్వర్ట్ దిస్ టు షేర్డ్ సర్వీసెస్ సో హౌ టు కన్వర్ట్ దిస్ పర్టికులర్ స్టాండ్ అలోన్ మోడ్ అప్లికేషన్ టు షేర్ సర్వీసెస్ మోడ్ 9.3.1 నుంచి యూజర్స్ ని మనం ఇక్కడ క్రియేట్ చేయం వేర్ వీఆర్ గోయింగ్ టు క్రియేట్ యూజర్స్ అంటే వీఆర్ గోయింగ్ టు క్రియేట్ యువర్ యూజర్స్ ఇన్
shared services. So to convert this to shared services mode, lucky one, most of the time not the option dorkedi. So to convert this, what I'll do is I'll right click on this particular securities and I'll say externalize users. Externalize users ante indulo unna users andarni teeskoni velli go and place them into your shared services ani cheptu. So security anedi SBS lo ekkada handle chestunnadante 9.3.1 nunchi it is handled in your shared services. So externalize users anangane it says do you really want to convert this security mode to shared services mode antundi. If yes, click yes, otherwise click on no antundi. అంటే ఇక్కడ ఉన్న యూజర్స్ అందరినీ ఎక్కడికి మైగ్రేట్ చేస్తుంది, షేర్డ్ సర్వీసెస్ లేకు మైగ్రేట్ చేస్తుంది. 9.3.1 వర్షన్ నుంచి ఆల్ యూజర్స్ ఆర్ క్రియేటెడ్ ఆర్ మెయింటైన్డ్ ఇన్ యువర్ షేర్డ్ సర్వీసెస్ ఓన్లీ. లెట్ మీ సే ఎస్ అంటున్నాను. సో వేర్ దిస్ పర్టికులర్ యూజర్స్ రిలేటెడ్ ఇన్ఫర్మేషన్ షుడ్ బి జనరేటెడ్ అంటే ఇట్ విల్ బి జనరేటెడ్ ఇన్ టు పాస్వర్డ్ డాట్ టీఎక్స్టీ అనే ఫైల్ లెక్ జనరేట్ చేయమంటున్నాను. ఐఎమ్ గోయింగ్ టు క్లిక్ ఆన్ ఓకే. యువర్ అడ్మినిస్ట్రేషన్ సర్వర్ కోడ్ నంబర్, ఈఏఎస్ సర్వర్ కోడ్ నంబర్ ఇస్ 10080. Your SBS port number is 14323 or I think 1423. Sorry, right. It is 1423. Agent port number across this. Same way, the administration server port number is 10080. If I click on OK, this will start getting converted to your shared services mode. It has to run and it has to give me a successful information. I'm not sure whether if this instance is going to successfully convert all this information into shared services. కొద్దిగా టైం తీసుకుంటారు, ఒక 1 మినిట్ ఆఫ్టర్ సంథింగ్ ఆఫ్టర్ దిస్ యువర్ ఆల్ యూజర్స్ విల్ బీ గెటింగ్ క్రియేటెడ్ ఇన్ టు యువర్ షేర్ సర్వీసెస్. బట్ మనకి ఇక్కడ ఎవరు యూజర్ లేరు కాబట్టి యూ డోంట్ హ్యావ్ ఎనీ ఇష్యూస్, యూ కెన్ డైరెక్ట్లీ స్టార్ట్ వర్కింగ్ ఆన్ యువర్ షేర్ సర్వీసెస్. ఫిల్టర్స్ గురించి మాట్లాడాలంటే సెక్యూరిటీ గురించి మాట్లాడాలి. సో రైట్ నౌ వీఆర్ డిస్కసింగ్ అబౌట్ యువర్ సెక్యూరిటీ. రిపోర్ట్ స్క్రిప్ట్స్ నేను ఆ పర్టికులర్ ఫైల్ యూస్ చేసి ఎలా రాయాలి చెప్తాను, ఎక్సెల్ షీట్ యూస్ చేసి ఎలా రాసేది చూపిస్తాను. యా, క్వైరీ డిజైనర్ ద్వారా మీరు రిపోర్ట్ స్క్రిప్టే రాస్తారు. మీరు అక్కడ సెలెక్ట్ చేస్తే ఆటోమేటిక్గా రిపోర్ట్ స్క్రిప్ట్ క్రియేట్ అయిపోతుంది. ఆటోమేటిక్గా అదంతా కదా క్రియేట్ చేస్తాం. స్మార్ట్ వ్యూ ఆర్ ఎక్సెల్ యాడ్ రెండింటితోనూ వర్క్ కాలేదు. ఎక్సెల్ యాడ్తో వర్క్ కాకపోతే స్మార్ట్ వ్యూ లేకొచ్చు, అక్కడ వర్క్ కాదు. సో వీ హ్యావ్ టు గో ఫర్ ఏ న్యూ ఇన్స్టెన్స్. స్మార్ట్ వ్యూ ఫ్రమ్ నౌ ఆన్ ఎవ్రీవన్ ఈజ్ యూజింగ్ స్మార్ట్ రాదర్ దాన్ మొబైల్. Not take this for sure. The time I took this for within some seconds. The activity admin will do it. He'll externalize this information and he'll give it to you. When you externalize it, you'll start working with your shared services. Retriever. So I think one class or like two classes. ఎలా యూజ్ చేయాలి అని చూసి, బట్ ఇది 11113 కదా, అందరూ ఇరుగుతారు 11123 యూజ్ చేస్తున్నారు. ఎస్బీఎస్ ఏమో 11113నే యూజ్ చేస్తున్నారు, కానీ స్మార్ట్ వ్యూ మాత్రం అడ్వాన్స్ వర్షన్.
conversion to shared services security mode was successful annadu. All your information has been converted to shared services. Now, if you expand this King server and if you go into securities, right click on this users, if you see, your create users not disabled. And from now on, you can create your users only in shared services. All your applications from 9.3.1 will be externalized. They are externalized. Now, so if I want to go into shared services, you can right click on your securities and you can say manage users and groups. When you click on this option, it will automatically take you to a web page wherein it will automatically log in into your shared services application. Ilaina login kavachu lekapothe you can do one more thing. Programs like Wendy, you have Oracle EPM systems. Indulo there is an option called as foundation services. The foundation services, so if you go into this foundation services, there is something called as shared services console. So shared services console open cheyalante you click on this, which will also open your shared services. So your shared services port number from 11 version onwards is 28080. 28080 is your shared services port number, but 9.3.1 lo your shared services port number was 5808. Your shared services port number was 58080. And from your newer version, 11.1.2.3 version onwards, or 11.1.1 version onwards, your shared service port number will be 19000. In the port number marks. First demo 58080. Alane 11.1.1.3 varaku aithe 28080. 11.1.2.1 నుంచి ఇప్పుడున్న అన్ని వర్షన్స్ కి పోర్ట్ నంబర్ వచ్చేసి 19000. 19000. సో యూ విల్ గెట్ ఎ లాగిన్ పేజ్ వేర్ ఇన్ ఇట్ విల్ ఆస్క్ ఫర్ యువర్ యూజర్ నేమ్ ఇస్ అడ్మిన్ అండ్ పాస్వర్డ్ వుడ్ బి పాస్వర్డ్. సో ది సేమ్ పేజ్ ఈస్ ఓపెన్. ఇక్కడ ఓపెన్ అయ్యే పేజ్ ఇక్కడ కనుక ఓపెన్. లెట్ అస్ టేక్ అవర్ పేజ్ దెన్ కమ్ రాదర్ దాన్ కమింగ్ ఫ్రమ్ యువర్ ఎస్. So this is my shared services page, web page wherein I can log into this shared services. Shared services you can always log in with help of web page only. So if you expand this, you'll be able to see users directories and application directories. Under application directories, all sort of Hyperion components are registered. And AVV, HFM, planning, SBase, scorecard, strategic finance, all related information are recorded in the your application groups. And ee particular applications anniti minda evaravarki access kavalo they are recorded under your user directories. Ante mee sbase work kavali ante ekkada configure ayi undali, it has to be displayed under this particular application groups. You see sbase king colon 1 anedi undi, you are able to see this particular sbase king anedi. It is nothing but your sbase related information. Planning ki default application groups use chestam. HFM ki there is a separate application wherein you can write HFM and raskovachu. And you have strategic scorecard undi alane smart space undi. There are many products within it. Edi kavalante adi ikkada configure ayyentene you can start work. Or mee admin dantleki ikkada configure ayina tools loki login avvadu. You cannot login into other tools. Now inni rojulu admin e login avutunnadu. Today my requirement is I want to add some users to access this particular sbase application. So for that what we will do is under users you have something called as a native directory and you also have something called as widget. This particular directory has been added manually. So if I want to add, say meer company like alangane ee user related informations anni ekkada untayi ante vaalla daggara separate server untundi. Vaallu em cheptarante aa server ni ee particular native directory ki configure cheyamantundi. So how will you configure it ante administrator tab like elthe configure user directory ane option untundi. When you click on this, you'll be able to configure your directories. Already there are two directories. You if you want any company is active directory ni meeru add cheyachu. This is purely admin work. So you can click on add. And what types of configuration directories you can add? And you can add NT LAN management directories, you can have SAP related directories, you can have relational databases, or you can have Microsoft active directory related directories, or open LDAP inkoka directory ni access cheskovachu. Okay, so these many types of directories you can add into this particular database.
But the directories lo em untayi ante all your user related information. So, but your native directory can also handle your users related information. Ekkada handle chestundante under native directory there is something called as users, groups and roles ane option undi. Users ki eppudu untam ante if you want to define an access for one particular user will be going for users. But if there are like 10 users, 10 users ki same access kavali. So instead of defining access on every user, prati user meediki velli aa access define chese kante nenu em chestanu, I'll create a group. Aa group ki security define chesi aa 10 users ni andulo add chestanu. What will happen? He'll get those particular roles and responsibilities. So now let us try to create a user first. So if I want to create a user, right click on this and you can say new user and option select. When you select new, automatically it will open a page wherein it will ask for your username and password confirmation. All these users are getting created into your native directory. These are native users. That is, we will under shared services. Whereas you can add your native, rather than native directory, you can add your directories wherein your company will store all your names, password, policies, and store just from the directory. Can you add just? Normally, it will ask for your username, first name, last name. Mostly, I am giving my username as ESS1 because this user should be having access to his base. So, I am giving him as ESS1 and password. I am giving him as password. And I'll say finish and done, which will create a user by name as ESS1. Likewise, now for 5 users are ES1, 2, 3, 4, 5 and users are in the content. We'll be having different types of roles. The roles are neatly after just call and we would require another user, another 4 users. So I'll say create another user. So likewise, I'll create 4 users. Clear in the work? Bounces Arthanga or connectivity point. Yeah, you sometimes you should also be doing. So we have created 4 users in this. So now if I want to see my users, so in this, if you see, when you click on this particular users, you are getting a tab wherein you can search your users. You can put your filter either by username, first name, last name, description or email ID based just for the pull. We have created only usernames. So username ESS to start a users andaru kavali. So at the last I'll pass a wild character saying that ESS ane vache users andaru kavali anante I'll give this particular wild card and I'll say search. So ESS to start a users andaru, we have created 1 2 3 and 4 ane users ni create chesam. Now I want to provision this users because there are many applications under this. These many applications undai. In the applications lo naaku ye application mele access kavali ane question vachinappudu I want to have access to my SBase King and a server ki access kavali. So for that what I'll do is right click on this ES1 and say provision ane option. So okoka user ni provision cheyalante ila provision. So provision after selecting this particular option meeru ee application groups kinda evaithe chustunnaro avanni ikkada kanipistayi. Kaakapothe deeni kinda applications kanipistayi. దీనికి ఇక్కడికి వస్తే యుల్ బి ఏబుల్ టు సీ రోల్స్ అండ్ రెస్పాన్సిబిలిటీస్ అవైలబుల్ ఆన్ దోస్ పర్టికులర్ అప్లికేషన్స్. మనం ఇప్పుడు ఎస్బేస్ కింగ్ అనే ఎస్బేస్ సర్వర్ మీద యాక్సెస్ కావాలి కాబట్టి ఐ ఎక్స్పాండ్ దిస్ పర్టికులర్ ఎస్బేస్ కింగ్. ఇఫ్ యు సీ ఐఎమ్ ఏబుల్ టు సీ డిఫరెంట్ అప్లికేషన్స్ అండర్. కానీ ఈ ES1 అనే యూజర్ కి దేని మీద యాక్సెస్ కావాలి? సిఆర్ఇ మీద యాక్సెస్ కావాలి. సో వాట్ ఐ డూ, ఐ ఎక్స్పాండ్ మై సిఆర్ఇ. అండర్ సిఆర్ఇ ఇఫ్ యు సీ దేర్ ఆర్ 2 డిఫరెంట్ టైప్స్ ఆఫ్ రోల్స్. ఒకటి వచ్చేసి ప్రొవిజనల్ మేనేజర్ రోల్, ఇంకోటి వచ్చేసి అప్లికేషన్ మేనేజర్ రోల్ ఉంది. కానీ అప్లికేషన్ మేనేజర్ రోల్ ఇస్ నాట్ ద లాస్ట్ రోల్. యూ కెన్ ఆల్సో స్టిల్ హ్యావ్ లీస్ట్ రోల్స్ ఇన్ దిస్. సో డేటాబేస్ మేనేజర్ అనేది ఉంది,
అలానే యూ కెన్ హ్యావ్ క్యాలిక్యులేషన్ స్క్రిప్ట్ మేనేజర్ ఉంది, రైట్ మేనేజర్ ఉంది, రీడ్ మేనేజర్ ఉంది, ఫిల్టర్ మేనేజర్ ఉంది, స్టార్ట్ స్టాప్ అప్లికేషన్ అనేది. సో నేను అప్లికేషన్ మేనేజర్ అని ఇచ్చానంటే ఇవన్నీ రోల్స్ వచ్చేస్తాయి. ఇఫ్ ఐ గివ్ స్టార్ట్ స్టాప్ అప్లికేషన్ అని ఇచ్చాననుకోండి, నాకు ఏం యాక్సెస్ ఉంటుంది? ఐ కెన్ స్టార్ట్ మై అప్లికేషన్ ఆర్ ఐ కెన్ స్టాప్ మై అప్లికేషన్. అదే ఫిల్టర్ అంటే మనం ఎస్బీఎస్ మీద చూసిన ఫిల్టర్ రిలేటెడ్ ఇన్ఫర్మేషన్ ఏదో చేయొచ్చు ఇక్కడ అనుకున్నాను. ఫర్ టైమింగ్ forget about this filter for timing, we'll discuss about this later. Now next role I have is I can have read access on this particular database. Ante ee database mottham inda naaku en type of access untundi, I'll always have only read access. I've taken this particular option to my right hand side. So ess1 ani user ki ee type of access undi, read access undi. So now I have provided read access. Ante em em vachestayi? I can stop my application, I can start my application. I can also define a filter for this particular application. Ante nenu ee role select chesthe aa kindunna roles automatic ga vachestayi. Okay, now CRE ane application mindiki read access icham, kani there is a user who should have access to all these applications. రేపొద్దున మీరు కొత్త అప్లికేషన్ క్రియేట్ చేస్తే ఆ అప్లికేషన్ మీద కానీ యాక్సెస్ కావాలి. అంటే మీరు కొత్త అప్లికేషన్ క్రియేట్ చేసినప్పుడు మళ్ళీ ఏం చేయాలి? ఆ అప్లికేషన్ మీద పోయి యాక్సెస్ ఇవ్వాలి. ఇన్స్టెడ్ ఆఫ్ దట్ వాట్ ఐ కెన్ డూ ఇస్ ఇన్ దిస్ పర్టికులర్ అప్లికేషన్స్ ఇఫ్ యూ సీ దేర్ ఇస్ సంథింగ్ కాల్డ్ యాజ్ ఎస్బీఎస్ కింగ్ వన్ అని ఇంకొకటి ఉంది. ఇన్ దిస్ అగైన్ యూఆర్ ఏబుల్ టు సీ వన్ మోర్ థింగ్ కాల్డ్ యాజ్ ఎస్బీఎస్ కింగ్. సో ఈ ఎస్బీఎస్ కింగ్ అనే దాంట్లోకి వెళ్తే ఐ విల్ బి అగైన్ హ్యావింగ్ ప్రొవిజనల్ మేనేజర్, అడ్మినిస్ట్రేటర్, క్రియేట్ డిలీట్ అప్లికేషన్ ఆర్ సర్వర్ యాక్సెస్ అంట. అంటే నేను ఇన్ కేస్ ప్రొవిజనల్ మేనేజర్ అనేది దీంట్లో ఇచ్చాననుకోండి, ఐ హ్యావ్ యాక్సెస్ టు ఈచ్ అండ్ ఎవ్రీ అప్లికేషన్. ఫ్యూచర్లో మీరు క్రియేట్ చేసే అప్లికేషన్స్ కానీ వచ్చేస్తుంది, నాకు యాక్సెస్ ఆటోమేటిక్గా వచ్చేస్తుంది. మీరు కొత్త అప్లికేషన్ క్రియేట్ చేసి నాకు యాక్సెస్ ఇవ్వాల్సిన అవసరం. అట్ ది సేమ్ టైమ్ అడ్మినిస్ట్రేషన్ యాక్టివిటీ అంటే నథింగ్ బట్ యూ కెన్ క్రియేట్ యువర్ అప్లికేషన్, డిలీట్ యువర్ అప్లికేషన్స్ ఆర్ యూ కెన్ యాక్సెస్ యువర్ సర్వర్ రిలేటెడ్ ఇన్ఫర్మేషన్స్. అండ్ క్రియేట్ ఆర్ డిలీట్ అప్లికేషన్ అంటే ఒక అప్లికేషన్ క్రియేట్ చేయొచ్చు లేకపోతే డిలీట్ చేయొచ్చు. లేదా సర్వర్ యాక్సెస్ ఇచ్చానంటే మీరు ఈ సర్వర్లకి లాగిన్ కాగలరు అంటే. సో నాకు ఇప్పుడు ఈ ఈఎస్ఎస్ వన్ అనే యూజర్కి ఏం కావాలి? యూ షుడ్ లాగిన్ టు దిస్ సర్వర్. సో వాట్ టైప్ ఆఫ్ రోల్ ఐ హ్యావ్ టు గివ్ అండర్ దిస్ ఈఎస్ఎస్ కింగ్ వన్ అంటే ఐ షుడ్ బి గివింగ్ హిమ్ సర్వర్ యాక్సెస్. మోస్ట్ ఆఫ్ ద టైమ్ మీ ఎండ్ యూజర్కి ఎలాంటి రోల్ ఇస్తారంటే సర్వర్ యాక్సెస్ఏ ఇస్తారు. అంటే ఎస్బీఎస్లో టూ టైప్స్ ఆఫ్ యాక్సెస్ ప్రొవైడ్ చేయాలి. ఒకటి మీకు ఈ సర్వర్ మీద ఎలాంటి రోల్స్ అండ్ రెస్పాన్సిబిలిటీస్ ఉండాలో చెప్పాలి. ఆఫ్టర్ దట్ యూ హ్యావ్ టు డిఫైన్ ఇన్ విచ్ అప్లికేషన్ వాట్ టైప్ ఆఫ్ యాక్సెస్ యూ షుడ్ బి హ్యావింగ్. అంటే మనం ఫస్ట్ ఏం డిఫైన్ చేయాలి? సర్వర్ యాక్సెస్ డిఫైన్ చేసి ఆ తర్వాత ఐ షుడ్ బి డిఫైనింగ్ దిస్ పర్టికులర్ సిఆర్. మనం ఇలా చేసాం అలా చేసాం గోదావరి వన్ అని సేమ్ రైట్. ఆఫ్టర్ డూయింగ్ దిస్ ఐఎమ్ గోయింగ్ టు సేవ్ హిస్ రోల్స్ అండ్ రెస్పాన్సిబిలిటీస్. సో ఈఎస్ వన్ అనే వాడికి ఏమి ఇచ్చాను? సర్వర్ యాక్సెస్ ఇచ్చాను. సర్వర్లోకి లాగిన్ అయిన తర్వాత వాడికి ఏం యాక్సెస్ ఇచ్చాను? సిఆర్ఏ అనే అప్లికేషన్ కింద రీడ్ యాక్సెస్ ఇచ్చాను. అది సే ఓకే. సో ఈ టోటల్ ఇన్ఫర్మేషన్ నేను ఎక్కడ పెడుతున్నాను అంటే ఆల్ దిస్ ఇన్ఫర్మేషన్ ఈస్ గెటింగ్ అప్డేటెడ్ ఇన్ టు మై ఓపెన్ ఎల్డాప్. ఈ ఇన్ఫర్మేషన్ మొత్తం దేనికి కనెక్ట్ అయి ఉంటుంది? షేర్డ్ సర్వీసెస్ అంటే నథింగ్ బట్ ఇట్ హ్యాస్ టూ సర్వీసెస్. ఒకటి వచ్చేసి ఓపెన్ ఎల్డాప్ సర్వీస్ ఉంది, ఇంకొకటి వచ్చేసి షేర్డ్ సర్వీసెస్ ఒకటి ఉంది, వెబ్ అప్లికేషన్ సర్వీసెస్. సో ఈ టోటల్ ఇన్ఫర్మేషన్ ఇప్పుడు నా ఓపెన్ ఎల్డాప్ డైరెక్టరీలో సేవ్ అయింది. ఈ ఇన్ఫర్మేషన్ నేను బయటికి తీసుకురావాలి. హ్యావ్ టు గెట్ ఇట్ ఇన్ టు ఏ ఫైల్. సో ఆ ఫైల్ నేను ఎలా తీసుకురాగలనంటే అడ్మినిస్ట్రేటర్ లెక్కి వెళ్తే దెర్ ఇస్ సంథింగ్ కాల్డ్ యాజ్ సింక్ నేటివ్ డైరెక్టరీ అనే ఆప్షన్. దెర్ ఇస్ సంథింగ్ కాల్డ్ యాజ్ సింక్ నేటివ్ డైరెక్టరీ అనే ఆప్షన్. దెన్ ఐ క్లిక్ ఆన్ దిస్ సింక్ నేటివ్ డైరెక్టరీ, ఇట్ విల్ స్టార్ట్ సింకింగ్ ఆల్ దిస్ ఇన్ఫర్మేషన్ ఇన్ టు ఏ టెక్స్ట్ ఫైల్. మనం షేర్ సర్వీసెస్ మోడ్లే కన్వర్ట్ చేసినప్పుడు ఏమైంది? ఇట్ హ్యాస్ క్రియేటెడ్ ఏ ఫైల్ బై నేమ్ కాల్డ్ యాజ్ పాస్వర్డ్ అనే ఫైల్ని క్రియేట్ చేసింది. సో ఇట్ హ్యాస్ క్రియేటెడ్ ఏ ఫైల్ బై నేమ్ ప్లస్ పాస్వర్డ్. సో ఈ పాస్వర్డ్ అనే ఫైల్ లేకి మనం ఆ టోటల్ ఇన్ఫర్మేషన్ తీసుకురావాలి. ఆర్ నాట్ ఓన్లీ దిస్ ఫైల్, దేర్ విల్ బి వన్ మోర్ ఫైల్. ఇదంతా ఇంపార్టెంట్ కాదు, కానీ సమ్ టైమ్స్ యూ నాట్ ఈవెన్ గెట్ ది ఇన్ఫర్మేషన్ ఇన్ దిస్. దేర్ ఇస్ సంథింగ్ కాల్డ్ సిఎస్సి అనే ఒక ఫైల్ ఉంటుంది, ఆ ఫైల్కి మీ ఇన్ఫర్మేషన్ రావాలి. రైట్ నౌ ఇఫ్ ఐ సీ దిస్ పర్టికులర్ రిఫ్రెష్ డాట్ కంప్లీటెడ్, అంటే ఫైల్ లేక్ ఇన్ఫర్మేషన్ వచ్చింది. నౌ ఐ హ్యావ్ టు గెట్ దట్ ఇన్ఫర్మేషన్ ఇన్ టు దిస్ పర్టికులర్ ఏరియా. సో రైట్ క్లిక్ ఆన్ యూజర్స్ అండ్ సే డిస్ప్లే యూజర్ టేబుల్స్. ఇఫ్ యూ సీ స్టిల్ యూఆర్ సీయింగ్
ఓన్లీ అడ్మిన్ అనే యూజర్ ని మాత్రమే చూడాలి. ఈఎస్ వన్ అనే యూజర్ ఇంకా కనిపించట్లేదు. ఎందుకు కనిపించట్లేదు అంటే యు షుడ్ రీఫ్రెష్ యువర్ ఎస్బీఎస్ సెక్యూరిటీ ఆల్సో. మీరు ఎస్బీఎస్ సెక్యూరిటీని రీఫ్రెష్ చేయాలంటే రైట్ క్లిక్ ఆన్ ఇట్ అండ్ యూ విల్ సే రీఫ్రెష్ సెక్యూరిటీ ఫ్రమ్ షేర్డ్ సర్వీసెస్ అన్నప్పుడు ఎక్కడి నుంచి తీసుకొస్తుంది, ఆ ఫైల్ నుంచి ఈ ఇన్ఫర్మేషన్ ని ఫిట్ చేస్తుంది. అది కరెంట్ యూజర్ అంటే ఈ యూజర్ ఎవరు, అడ్మిన్ అనే యూజర్ సెక్యూరిటీ మాత్రం రిఫ్రెష్ చేస్తుంది. కానీ మనకేం కావాలి, అందరి సెక్యూరిటీ రిఫ్రెష్ కావాలి కాబట్టి అది ఆల్వేస్. సో ఇది రిఫ్రెష్ చేస్తే ఏమవుతుంది అంటున్నారంటే దే ఆర్ సేయింగ్ దట్ ఇఫ్ యూ డూ దిస్ పర్టికులర్ యాక్టివిటీ యూ విల్ బి లాక్డ్ అవుట్ ఆఫ్ దిస్ పర్టికులర్ ఎస్బీఎస్ సర్వర్ అంటుంది. ఎస్ ఐఎమ్ వెరీ మచ్ ఫైన్ విత్ ఇట్ అంటున్నాను, ఎస్ అంటున్నాను, దిస్ పర్టికులర్ సెక్యూరిటీ రిఫ్రెష్ ఇస్ హ్యాపెన్. సో రీఫ్రెష్ ఆఫ్ యువర్ సెక్యూరిటీ ఫ్రమ్ షేర్డ్ సర్వీసెస్ వాజ్ సక్సెస్ఫుల్. నౌ లెట్ మీ టేక్ దిస్ పర్టికులర్ సెక్యూరిటీ యూజర్స్ డిస్ప్లే యూజర్ టేబుల్స్ ఐఎమ్ ఏబుల్ టు సి ఈఎస్ఎస్ వన్ అనేది చూడగలుగుతున్నాను. ఓకే, సో ఈ యూజర్ని ఇక్కడ కనిపిస్తే దెన్ ఓన్లీ యూ కెన్ యాక్సెస్. కానీ ఈ సెక్యూరిటీ రిఫ్రెష్ ఎవరు చేయగలరు అంటే ఓన్లీ అడ్మిన్ కెన్ డూ దిస్ పర్టికులర్ యాక్టివిటీ. నౌ వాట్ ఐ డూ ఇస్ ఐ లాగ్ ఆఫ్ ఆర్ ఐ డిస్కనెక్ట్ ఫ్రమ్ మై అడ్మినిస్ట్రేషన్ సర్వర్. ఐ సే డిస్కనెక్ట్ అండ్ ఐ సే కనెక్ట్ బ్యాక్ ఆన్ టు దిస్ పర్టికులర్ కింగ్ సర్వర్. సో ఏ యూజర్తో లాగిన్ అవుతాను అంటే ఐ లాగిన్ విత్ ఈఎస్ఎస్ వన్ అనే యూజర్తో లాగిన్ అవుతాను. అండ్ వాట్ విల్ బి మై పాస్వర్డ్, పాస్వర్డ్ విల్ బి పాస్వర్డ్. సో నౌ ఐ హావ్ కనెక్టెడ్ విత్ ఈఎస్ఎస్ వన్ యూజర్. ఇంతకుముందు ఆ అడ్మిన్ అనే యూజర్ కనెక్ట్ అయితే మనకి ఏమొచ్చేటివి, ఎస్బీఎస్ సర్వర్స్ డిఫాల్ట్గా వచ్చేసేటి. కానీ ఈ యూజర్ ఫస్ట్ టైం లాగిన్ అవుతున్నాడు ఈఎస్బీఎస్ సర్వర్ కి, ఈ పర్టికులర్ అడ్మినిస్ట్రేషన్ సర్వర్. వీడి ప్రొఫైల్ అయితే ఏమీ క్రియేట్ అయ్యి ఉండదు. సో వాట్ యూ నీడ్ టు డూ, యూ నీడ్ టు యాడ్ యువర్ ఎస్బీఎస్ సర్వర్ ఫస్ట్ టైం. సో మై అడ్మినిస్ట్రేషన్ సర్వర్ నేమ్ ఇస్ కింగ్, ఇస్ మై ఎస్బీఎస్ సర్వర్ నేమ్. సో ఈఎస్ఎస్ వన్ అనేదానికి ఎక్స్టర్నల్ అథెంటికేషన్ తీసుకోవచ్చు. సో వాట్ వాజ్ హిస్ పాస్వర్డ్, పాస్వర్డ్ వాజ్ పాస్వర్డ్. సో విత్ దిస్ ఐ హావ్ యాడెడ్ మై ఎస్బీఐ సర్వర్, కింగ్ అనే ఎస్బీఐ సర్వర్ యాడ్ అయింది. ఎక్స్పాండ్ చేస్తే అప్లికేషన్ సెక్యూరిటీస్ అన్నీ కనిపిస్తున్నాయి. కానీ అప్లికేషన్స్ ఎక్స్పాండ్ చేస్తే ఐ బి ఏబుల్ టు సీ ఓన్లీ సిఆర్ఏ అప్లికేషన్. అట్ ది సేమ్ టైమ్ ఇఫ్ ఐ ఎక్స్పాండ్ దిస్ ఐఎమ్ ఏబుల్ టు సీ బోత్ ద డేటాబేసెస్. ఇఫ్ ఐ ఎక్స్పాండ్ మై ఈఎంపి ఐఎమ్ ఏబుల్ టు సీ ఆల్ దిస్ థింగ్స్, ఐఎమ్ ఏబుల్ టు సీ ఈచ్ అండ్ ఎవ్రీథింగ్. ఇఫ్ ఐ ట్రై టు ఓపెన్ దిస్, ఇన్సఫిషియంట్ ప్రివిలేజెస్ టు పర్ఫామ్ దిస్ పర్టికులర్ ఆపరేషన్ బికాస్ యు ఆర్ ఏ రీడ్ యూజర్. ఈ పర్టికులర్ రూల్ ఫైల్స్ ఇవన్నీ ఎవరు మేనేజ్ చేయగలరు, ఓన్లీ యువర్ అడ్మినిస్ట్రేటర్ కెన్ మేనేజ్ ఆల్ దిస్. నౌ ఇఫ్ ఐ ట్రై టు ఓపెన్ మై అవుట్లైన్, స్టిల్ ఇట్ విల్ సే దట్ యూ డు నాట్ హ్యావ్ సఫిషియంట్ ప్రివిలేజెస్ టు పర్ఫామ్ దిస్ పర్టికులర్ యాక్టివిటీ. బట్ ఇఫ్ ఐ వాంట్ టు వ్యూ ఇట్, నా అవుట్లైన్ కావాలంటే నేను వ్యూ చేయొచ్చు కానీ ఎడిట్ చేయలేను బికాస్ ఐఎమ్ ఏ రీడ్ యూజర్. ఓకే, ఐఎమ్ ఏబుల్ టు రీడ్ మై మెటా డేటా. లెట్ మీ గో టు మై ఎక్సెల్ షీట్. సో నౌ ఐఎమ్ వెరీ మచ్ ఇంట్రెస్టెడ్ ఇన్ యూజింగ్ మై హైపీరియన్ స్మార్ట్ వ్యూ బికాస్ ఎవ్రీ వన్ ఆర్ వెరీ మచ్ ఈగర్ ఇన్ లెర్నింగ్. సో ఆల్రెడీ నా ప్రొవైడర్ సర్వీస్ స్టార్ట్ చేశాను అండ్ నౌ ఐ వాంటెడ్ టు కనెక్ట్ టు మై ఎస్బీఎస్ సర్వర్. సో ఇన్ దిస్ వాట్ ఐ డూ ఇస్ ఇఫ్ ఐ ఎక్స్పాండ్ దిస్ అండ్ ఇఫ్ ఐ సే యాడ్ హాక్ అనాలిసిస్, ఇస్ గోయింగ్ టు ఆస్క్ ఫర్ మై యూజర్ నేమ్ అండ్ పాస్వర్డ్. సో నేనేమంటాను, ఈఎస్ఎస్ వన్ ఈజ్ మై యూజర్ నేమ్ అండ్ మై పాస్వర్డ్ విత్ పాస్వర్డ్ కనెక్ట్. నౌ ఐమ్ కనెక్టెడ్ టు దిస్ పర్టికులర్ డేటాబేస్. సో ఇఫ్ ఐ సే రిట్రీవ్, ఐఎమ్ గెటింగ్ రిట్రీవ్. సో ఐ వాంట్ టు జూమ్ ఇన్ ఇంటు దిస్, డబుల్ క్లిక్ ఆన్ దిస్. సో ఐ వాంట్ టు కీప్ దిస్ పిఎన్ఎల్, ఐల్ సే హైపీరియన్ యాడ్ హాక్ అనాలిసిస్ అండ్ యూల్ సే కీప్ ఓన్లీ. అండ్ యూ వాంట్ టు జూమ్ ఇన్ ఇంటు దిస్, అగైన్ హైపీరియన్ యాడ్ హాక్ అనాలిసిస్ జూమ్ ఇన్, ఐల్ సే హైపీరియన్ యాడ్ హాక్ అనాలిసిస్ కీప్ ఓన్లీ అండ్ జూమ్ ఇన్ ఇంటు దిస్. సో ఐ హ్యావ్ మై రెవెన్యూస్ పీరియడ్స్ అండ్ సెక్యూర్ ఓన్లీ. నా ఇయర్ టోటల్ వాటర్ వన్ హైపీరియన్, కొద్దిగా అది ఎక్సెల్ యాడింగ్ బాగా అలవాటైపోయి అక్కడికి వెళ్ళి. సో సో దిస్ ఇస్ ద ఇన్ఫర్మేషన్ ఐఎమ్ హ్యావింగ్. అండ్ అట్ ది సేమ్ టైం ప్రోడక్ట్స్ నుంచి నాకు ఏ ప్రోడక్ట్ కావాలో సెలెక్ట్ చేసుకోవచ్చు. సో ఐ వాంటెడ్ సే దిస్ ఆల్ ప్రోడక్ట్స్. ఓకే, ఐ విల్ సే ఓకే. సో ఐ హ్యావ్ ఆల్ దిస్ మానిటర్స్.
ఇందులో నాకు కావాల్సిన ప్రోడక్ట్ ఏది డి మానిటర్స్ పెట్టుకున్నాను పర్సనల్లీ, నేను కావాలంటే చేంజ్ చేసుకోవచ్చు. కమింగ్ టు ఎంటిటీస్, ఐ వాంట్ మెనీ ఎంటిటీస్. సో ఇందులో సే ఐ వాంటెడ్ ఏపీ కింద ఉన్న అన్నివి కావాలి. సో ఐ కెన్ సే చిల్డ్రన్స్ ఆఫ్ ఏపీ అండ్ టేక్ దెమ్ టు మై రైట్ హ్యాండ్ సైడ్, అండ్ టేక్ అవుట్ దిస్ పర్టికులర్ ఎంటిటీస్. సో ఐ హ్యావ్ ఏపీ. ఇయర్కి వచ్చేసరికి ఐ వాంట్ మల్టిపుల్ ఇయర్స్ ఇన్ దిస్. సో అండ్ సే FI 11, 12, 13. Take out the CS. My Kavals will be better. Coming to scenarios, I wanted actuals, budget, forecast. Okay, so actuals. Now I'll say refresh. So this is the information that is there on this particular CREEMP database in the information. This is the fact. So let me select it to FI13 and let me say go. When I refresh, I'm able to read this particular data. Now let me try to upload information into this particular. So I'll say Hyperion submit data. It says you do not have sufficient access to perform a lock and send on this particular database. In the container, I only have read access on this particular. Now, let us try to provide write access on this particular database. So, if I want to provide a write access, I have to go into shared services. Let me go into ES2. ES1 read access, ES2 what access I am going to give? I am going to give write access. Provision and select JSON. First, aim access provide JSON. Server means what type of access he should be having. So, he should be having server access. In case meeta ye which name I putuni, it will be acting on my entire database. Matam database on applications unneed minna. CRE minna vadiki ye access undali, he should be having write access. When I say write access, he'll obviously have read access also. I'll say save. And I'll say okay. So, it chesin tarvata next time cheyali, I have to go into my administrator. I have to say sync native directory. ఈ పర్టికులర్ సింక్ నేటివ్ డైరెక్టరీ ఇది 11130, ఇది 11130. దేర్ ఇస్ సమ్ వన్ మోర్ వర్షన్ మై నేమ్ కాల్డ్ 11130.1 అని ఉంది. ఆ వర్షన్లో ఇన్స్టెడ్ ఆఫ్ సింక్ నేటివ్ డైరెక్టరీ విల్ బి గెటింగ్ సంథింగ్ కాల్డ్ అస్ రికవర్ నేటివ్ డైరెక్టరీ అని. సో రికవర్ నేటివ్ డైరెక్టరీ అని కొట్టినప్పుడు ఈ పేజ్ డైరెక్ట్గా రాదు. అక్కడ ఏమొస్తుంది, ఆర్ యూ కన్ఫర్మ్ యూ వాంట్ టు డూ రికవర్ నేటివ్ డైరెక్టరీ అనే క్వశ్చన్ అడుగుతుంది. ఎస్ కొంచెప్పుడు ఇదే పేజ్ మధ్యలో ఇంకో పేజ్ పెట్టాడు. అది ఎందుకో ఆఫ్టర్ దిస్ దే హ్యావ్ ఇంట్రొడ్యూస్డ్ ఎ న్యూవర్ వర్షన్ 11.1.2.3. ఆ వర్షన్లో యూ నెవర్ నీడ్ టు డూ దిస్ పర్టికులర్ రికవర్ నేటివ్ డైరెక్టరీ ఆర్ సింక్ నేటివ్ డైరెక్టరీ. ఆ ఆప్షన్ లేదు బికాస్ యూఆర్ ఓపెన్ ఎండ్ ల్యాబ్ హ్యాస్ బీన్. సో సింక్ నేటివ్ డైరెక్టరీ అయిపోయింది. నెక్స్ట్ థింగ్ ఐ నీడ్ టు డూ ఇస్ ఐ హ్యావ్ టు కనెక్ట్ యాజ్ అడ్మిన్. అడ్మిన్ లాగా కనెక్ట్ అయ్యి I need to do a security shared service refresh here. So what I'll do, I'll say disconnect, I'll say connect, admin, admin. So what I'll do, I'll expand this security and I'll see right click display user tables. I'm not able to see ESS2 and any user which would like both on. What I'll do, refresh security from shared service. దీస్ ఆర్ మల్టిపుల్ స్టెప్స్, కొద్దిగా కాన్సన్ట్రేట్ చేస్తే అర్థమవుతుంది. రిపీటెడ్లీ మనం అదే చేస్తున్నాం, అదే డిస్కనెక్ట్ చేసేస్తుంది మిమ్మల్ని, ఎందుకంటే మీ సెక్యూరిటీ కానీ రిఫ్రెష్ అవుతుంది. సో యూఆర్ జస్ట్ రిఫ్రెషింగ్ జస్ట్ ఇన్ఫర్మేషన్. ఆ ఫైల్లో ఉన్న ఇన్ఫర్మేషన్ ఇక్కడ తీసుకొస్తున్నాం. సో యువర్ ఇన్ఫర్మేషన్ హ్యాస్ బీన్ రిఫ్రెష్. సో ఎక్స్పాండ్ దిస్ థింగ్. సో జస్ట్ ఎక్స్పాండ్ దిస్ పర్టికులర్ యూజర్ టేబుల్స్, యూ విల్ బీ ఏబుల్ టు సీ ES2 అని కనిపిస్తుంది. నౌ వాట్ ఐ డూ ఇస్ ఐ విల్ కనెక్ట్ యాస్ ESS2 అనే యూజర్ లాగా కనెక్ట్ అవుతాం. అది సే డిస్కనెక్ట్ సో లెట్ మీ సే కనెక్ట్ టు ప్రొవైడర్ సర్వీసెస్ ఎక్స్పాండ్ దిస్ థింగ్ అండ్ షేర్ అనాలిసిస్. It is connected.
now I want to correct the count. Dinlo is a problem. The user key access access the channel. Now I want to connect as a new user. Post and my username will be ss2. In the headache, so shut up. Now it is asking for your username and password. I want to connect as ESS to an A user to connect Kavali, and my password would be. And so ad hoc analysis. So these are the information that I am having. If I want to update any data on this particular database, I can go into SBS and I can say submit data. It is allowing me to submit my data. So I have write access on this particular database. Because the write access I am having write access on my entire database. A database mottam mina write access. And in our requirement entante accounts lo P&L mina write access undali, BS balance sheet mina read access undali. On other things I should be having none access. I should not be looking at this particular numbers. Our products koche sarki monitors mina access undali, mita vaati mina access undali. So ilante access define cheyalante you would require a filter to be created. So let us try to log in with ESS because he is a right user. Say connect ESS to an user to connect all the products. So first time login అవుతున్నాను కాబట్టి నాకు SBS server లేదు. Add SBS server and my server name will be king and I'll say okay. So this my SBS server got added. Other applications I am able to see CRE. If I expand this I am able to see EMPA. But if I try to edit this outline still I will not have access to do these things. I have write access only to update data into my SBS database. I don't have access to edit data in my SBS database. So only the administrator can update metadata or database manager can update data into your SBS database. So the next two rows that we need to look at is ఒకటి వచ్చేసి filter చూడాలి, ఇంకోటి వచ్చేసి we need to look at your administration activities. రెండు చూస్తే your security will be done and we also need to see where your security will be stored. The related information అన్ని will be seeing tomorrow and we need to discuss about your substitution variables and apart from that we need to discuss about maxes and ASO application గురించి మాట్లాడాలి. After that, we'll be starting planning automation. So tomorrow we'll be doing all these things. We'll stop for today. Next class onward. Punching. And report script with help of query designer will be starting. I think. ఎవరికైనా ఒకరికి ఇచ్చేస్తాను తీసేసుకోండి. సో మోస్ట్లీ రేపటి నుంచి